證道題目是著享聖殿的美福，請鄭牧師。親愛兄弟姊妹，咱閣一擺同心來祈禱。施恩賜福天頂的上帝，你的眾囝兒同心聚集佇聖殿內，阮來敬拜你。阮的先人以及聖經有濟濟提醒阮，應允閣有賞賜祝福的經文。就是你予𪜶踮佇你的聖殿，踮佇你的厝的內面的人，欲有聖殿的祝福，心滿意足。願主你的聖神佇今仔日的禮拜，你的聖神臨到佇每一個阮的兄弟姊妹，無論是佇禮拜堂廳內底，或者佇佇網路頂懸同齊敬拜你的囝兒查某囝。主求你用你溫柔的聲來叫阮。予阮將阮的心帶著渴慕的心，倒來到上帝你的身邊。主，予你出外的囡仔，通佇𪜶的內心的聖殿來敬拜你。予阮坐佇你聖殿的阮的兄弟姊妹，照著詩篇65篇大衛的祈禱講：你予𪜶親近你的人，這號人有福氣。主，願你的福氣，予阮眾兄弟姊妹佇今仔日的禮拜。願心滿意足，予阮生命中間，阮的心神、阮的肉體，攏欲安然徛起。阮同齊佇你的面前，按呢懇求，懇求聖神拍開阮的心，予阮來領受對天頂來的祝福。阮按呢懇求祈禱，我靠耶穌的聖名，阿們。所聽的弟姊妹，今仔日我欲佮咱分享大衛伊所予咱的一个真要緊聖經的話，這句話真寶貝。伊講上帝所揀選，予伊進入伊的聖殿，通親近伊、敬拜伊的人，𪜶欲佇聖殿的內底，台灣話講心滿意足。所聽的姊妹，你看你的心，你共上帝講，主，願你幫助我，成做一个心滿意足的人。這是你所應允的話。願阮佇今仔日个禮拜，阮擔著你聖殿的福氣。我欲邀請兄弟姊妹，當你讀著這段聖經，聽著詩會所宣讀，伊講著一句話，叫做“聖殿的美福”，就是聖殿內底的祝福。兄弟姊妹，我敢會當請問你，你來教會遮爾久長的年日中間，你敢有一項上寶貝，就是你佇教會生活中間，予你？你感覺講一生中間上寶貝的祝福？所以兄弟姊妹，咱成做一个基督徒到今仔日，咱佇這个施恩賜福的上帝，你對伊領受著啥物？聖經有真濟話咧講起上帝的祝福。伊講人通坦然無驚嚇，到伊施恩座前來領受伊的恩惠，做咱及時的幫贊。所以無論是猶太人佇舊約，對4000年前一直到今仔日的咱，聖殿佮禮拜堂，攏有伊神聖的意義。當人行入彼个禮拜堂，哪怕檢採，彼日毋是禮拜日，彼日嘛無牧師通侍奉，嘛無聖樂隊通吟詩，但是上帝聖殿欣慕的人進入彼个所在，人欲經歷著上帝。我欲請問，佇你靈修，佇你追求信仰到今仔日，若你的囡仔問你講：爸爸，為啥物咱著愛去教會做禮拜？兄弟姊妹，你敢有足肯定的答案，通共你的囡仔講，啥物叫做聖殿的美福，就是聖殿的福氣。佇這个所在咧講的這个聖殿的福氣，這个字英語叫做 goodness，一切良善的。所有媠閣好的，上帝對天裡所賞賜予咱，就親像今仔咱所讀彼得前書第一章第三節到第五節，伊佇這个所在講願恩典佮平安，對咱的天父上帝，咱的天父上帝欲通過主耶穌基督的聖名來賞賜咱逐樣的好處。願咱佇今仔日的禮拜，咱所聽的每一句的經文，對你的心內攏產生一个足大的感動。咱共上帝講：上帝，我需要你。願咱進入佇伊的聖殿內。這个作者是佇近代真出名的一个文學家，伊得著諾貝爾獎的文學獎。咱知影會當用文學來得獎的人，伊所寫的物件一定有足深的影響。伊佇無久進前寫一本冊，叫做《幸福》。羅素這个人，予人叫做近代亞里士多德。咱東方的學校較少講著亞里士多德，但是若西方的人亞里士多德就親像咱東方的人會講，孔子啦。咱講孔子就是東方的，特別是佇中國內底，咱講至聖先師，就是一个偉大的老師。伊對人的哲學，對人的人生講了真寶貝。亞里士多德伊嘛有一本冊叫做《論幸福》。這个現代羅素伊寫一本足簡單讀的一本冊，你若願意愛好奇，你會當佇網路頂懸買這本冊，抑是講去冊房買這本冊。這本冊分前段佮後段。前段第一个就是發出一个問題，講人為啥物無快樂？兄弟，你敢捌無快樂？像牧師啊，做人攏嘛捌有無快樂的事、袂爽的事。羅素伊講，人為啥物無快樂？伊講人有焦慮，人有濟濟，人的內心有真濟。伊就親像咱常常對聖經的內底講，我的心啊，你著靜靜。代表嘛是這種無快樂，發出彼个祈禱。伊講我欲因為你的聖殿來心滿意足。當一个無受安慰、無法度接納焦慮、狂彼个心內驚嚇，毋知欲何去何從的人，伊進入了上帝的聖殿，伊的心就得著安慰。第二，羅素伊佇這本冊的第二段，伊問著一个問題：人敢有可能幸福？所以兄弟兄弟姊妹，我相信，咱毋免做文學家，咱佮羅素攏仝款，捌問過這兩个問題：我為啥物我人生遮歹命？我為啥物我人生無快樂？兄弟姊妹，聖經內底有真濟話，咧引帶咱進入佇上帝伊的光。伊講著趁有光的時，來就近伊，行佇光明的中間。願上帝的話通過聖神的幫助，親愛兄弟姊妹，今仔日的聖經的應允就進入咱的厝內。咱嘛倒來到佇上帝的身邊，因為上帝咧共咱叫講：我的孩子，你回家了嗎？所以，兄弟姊妹，無一定去到教會做禮拜，叫做回家。閣有另外一个，咱講，咱的心就是聖神徛起的聖殿，你會記彼句話無？伊講我的內心就是聖殿徛起的聖殿。兄弟姊妹，咱的心佇外面咧流浪，咱的慾望、咱的情緒、咱的心思意念，有時袂通得著安靜。佇今仔這个禮拜，願這句話吸引你。伊講聖殿的福氣，欲予人心滿意足。願咱來到上帝的面前，無論你佇網路頂懸佮阮做伙做禮拜所聽兄弟姊妹，願你嘛佇你的心內拄著上帝，看見上帝。也願這个上帝就是無所不在的上帝，佇今仔日得堂教會禮拜堂內，咱為著咱的教會同齊祈禱，因為咱是一群有福氣的人，咱欲佇這个所在來過教會生活共同的生活。教會共同的生活會當予咱四項的幫贊。第一，就是佇聖殿內看見上帝的榮光。剛才你會猶豫講，我對細漢到今仔日，我出入得堂教會無數次。我對細漢到這擺，我進入這間禮拜堂無數擺，但是我從來毋捌看見上帝的榮光。兄弟姊妹，毋通猶豫，這間教會是上帝用伊的榮光所起的教會。剛才你毋捌看見，無代表上帝無存在佇遮，你同意嗎？昨的新聞，予我想著一个足久失聯的兄弟。這个兄弟來咱的教會，可能只有兩擺，抑是三擺。因為伊也毋是基督徒，彼當時伊拄著驚嚇，所以來揣求上帝。伊佇真驚嚇的中間欲自殺，但是上帝保守伊的性命，自殺了無死。伊的負責人是一个基督徒，所以負責人帶伊來這間教會，啊，佇這个所在想欲予牧師共伊安慰佮鼓勵。我會記得彼一下晡，咱有一个教會姊妹帶這兩个夫婦來咱教會，行入來了後，𪜶先佇教會安靜坐咧。這个姊妹，咱的教會姊妹就去共我叫講，牧師，我有一个朋友需要你陪伴𪜶祈禱。我會記得𪜶兩个人是坐佇頭前排的第一樓。當𪜶共我表示講𪜶的困難的時，啊，我就開始共這个兄弟鼓勵，講上帝做你的幫贊。其實我袂記得講我共伊講啥物，但是我會記得有一項代誌，我有足清楚共伊講。如果你若真正有需要，這間教會門24小時是開的，你會當親自家己入來，你毋免驚攪擾著牧師，你會當佇這个所在來共上帝講你心內重擔。果然，這个兄弟佇隔工的昏暗，伊家己單獨無佮伊的負責人，伊開咱的教會小門，伊一擺坐佇禮拜堂的中間。彼是伊第二擺來教會，第三擺來教會，是因為伊已經得著聖神的幫贊了後，伊將伊的驚嚇提掉，所以伊揣我當面共我講，牧師，當彼日你共我講話了後的隔工，我有來教會，我坐佇恁的禮拜堂的內底，雖然攏無人，但是佇彼个時間，我知影上帝陪伴我。你我咱無看見上帝，無代表上帝無存在。咱若聽道理，咱都愛相信道理所講的這个上帝，伊是存在佇咱的中間。牧師欲用啥物種的言語共恁分享？進入聖殿的人有福氣。聖經所寫聖殿的美福到底是啥物？聖經所應允的聖殿的祝福，毋是遐爾膚淺，食穿用按呢爾。聖經中間所講，人踮佇上帝的聖殿徛起的人，這个人是有福氣。恁會記得大衛捌佇伊的詩篇23篇講：我願意一世人徛起佇耶和華的厝嗎？彼个厝代表聖殿，彼个厝嘛是代表上帝憐憫人生命的家庭。這是無所不在，因為咱的上帝是無所不在的上帝。這个代表的上帝就是咱的上帝，代表講我的上帝佇我一切患難中間，伊共我擺設筵席。你會記這句話嗎？詩篇23篇第五節，講上帝佇我對敵的面前，共我擺設筵席，用油抹我的頭殼，予我的杯滿出來。兄弟姊妹，咱讀這段聖經無數擺，咱敢捌真正認真共上帝禱告？主啊，我將我的生命閣一擺，恭恭敬敬交佇你的手中。檢查我一生中間無彼个福分，通用我的目睭親自看著你的榮光。但是兄弟姊妹，佇聖殿內底有四項真寶貝。第一，就是咱來到教會最要緊，就是想欲看見上帝伊家己的榮耀。拄才這个兄弟，伊毋是三擺來教會，閣後來有一擺，伊帶一个著驚的朋友來共我祈禱，因為伊是台電的工人，台電的工作非常危險，有冒險性。昨昏的新聞咧報起講，佇一个高架電塔，你有看著彼个新聞無？一个人佇遐咧維修彼个高架電塔，啪一下，人電死吊佇彼个電塔頂懸，下跤的人目睭金金，用拐手彼个吊車的人嘛目睭金金，逐个人毋知欲按怎辦。這个兄弟伊帶彼个朋友來教會祈禱，因為彼个朋友是基督徒，但是是一個失聯的基督徒，真久毋捌去過教會啊。這个兄弟就是用彼个吊車佇遐咧吊這个維修電線的人，伊目睭緊緊看伊的同事出火花，予電電著，想欲救伊，根本已經袂赴啊。當伊共伊的身軀擂落來的時陣，伊的心內有真濟的驚嚇，伊毋知欲對啥人講，所以這个自殺無死的這个兄弟，因為伊經驗著牧師毋捌看見的上帝，我憑啥物敢徛佇恁的面前講解聖經予恁聽？我對細漢到65歲今仔日，我嘛從來毋捌親目睭看過上帝。但是我憑啥物敢遮爾肯定來共恁讀聖經？因為我的心捌有上帝摸著，所以我知影這个看袂著的上帝，我的爸爸的上帝，我的阿公的上帝，嘛是我的上帝。所以，親愛的姊妹，你願意這个上帝，佇咱看袂著的時，猶原引帶你嗎？願咱佇今仔日的禮拜，咱共上帝禱告，主啊，今仔日大衛伊講，聖殿的福氣，予人心滿意足。主，我毋是一个貪心的人。牧師今仔日想欲共阮分享講，佇聖殿的內底，基督徒得著啥物？第一，就是拄著，雖然毋是用目睭看著，但是用靈，用咱的心，因為上帝是神，敬拜伊的人就用神，用誠實來敬拜伊。所親愛的姊妹，恁的囡仔是恁的寶貝，恁的囡仔有來教會無來教會，是恁的責任，毋是牧師的責任。恁同意嗎？當然牧師嘛真願意佮你做伙。恁的囡仔佇恁的身邊，為啥物你單獨來做禮拜咧？恁的囡仔長成到一个年紀，恁必然愛看著恁的囡仔長大人的形。一个囡仔到大漢，猶太人12歲，𪜶就親像行成人的洗禮。所以，親愛的姊妹，聖殿的妹夫是啥物？聖殿的妹夫就是咱來到上帝厝內，義人的後代到代代無盡。咱佇這个所在拄著上帝。第二，咱佇這个所在經驗著上帝的疼。我的上帝，佇我65年的人生中間，予我心滿意足。我知影大衛所講的心滿意足是啥物種的滋味。我感覺我對細漢到今仔日，上帝用逐種的伊的備辦，予我滿足。滿足毋是講我足好額，滿足是講我的心內無彼个欠缺的感覺。所親愛的姊妹，願這个上帝佇今仔日嘛對你講話，用詩篇65篇，用彼得後書第一章第二節到第四節，願咱佇主的面前，咱來聽這句耐人尋味的話。聖殿的妹夫第一，就是人來到上帝施恩座前，領受伊的恩惠最及時的幫贊。咱親近上帝，做咱的好處，做咱的利益。親近上帝的人，上帝就親近伊。所以聖殿的妹夫就是，當一个人進入聖殿的時陣，伊就佇彼個佮上帝面對面。今仔日我寫予咱的禮拜日的祈禱書，有一句話叫做“這是聖潔之地”，這是我上愛的一條祈禱的詩歌。這是聖潔之地，有一條詩歌就是按呢。我常常佇清早進入禮拜堂的時，我會用我的手機播放這條詩歌。我啥物攏無想，就安靜。我講上帝，這个所在是神聖的所在，你的囝兒進入你的面前來揣求你。拜五暗就是喜樂保育院募款餐會，啊，這屆來幫贊喜樂保育院募款的主角叫做白冰冰，是我一生中間頭一擺現場看著白冰冰。啊，白冰冰主持的中間佇講台頂講，各位朋友啊，你逐家去天光，你第一項代誌是做啥？啊，逐家攏無共反應，哎，我過來看講，董事長啊，你逐擺天光，你第一項代誌做啥物？我咧心內共想講，我逐擺天光起來，當然第一个是泡咖啡。我無共講泡咖啡啦，我共講，我逐逐日透早起來第一項代誌是祈禱。哦，好像屬靈的，哦，足屬足屬靈的人。後來我靜靜咧想，兄弟姊妹，咱佮上帝的面前，咱咧追求啥物？白冰冰講一个足簡單，我逐工起來第一項代誌，就是鐵開目睭。啊，若無鐵開目睭，口閉起來，啊，這个人比牧師較實在。所以，兄弟姊妹，願咱佇主的面前，咱來到上帝的面前，咱共主講，我鐵開目睭。主啊，我佇你的聖殿鐵開屬靈的目睭，主予我看見你，來到你施恩座前領受你的恩惠，做我及時的幫助。第二，經歷著上帝佇咱的身邊。第三，求上帝用伊的疼，是長闊斷深的疼來安慰咱，予咱的孤單，予咱的鬱卒，予咱的看慮，予咱的重擔，予咱的吐氣，一切負面的思想，主用伊的疼，共咱醫治。第四，佇聖殿內底上要緊的一項工作，就是聽著上帝的話。所聽的姊妹，一个毋肯讀聖經的基督徒，無可能成做有智慧的基督徒。一个欠缺聖經幫贊的人，常常是想到遐做到遐，毋是一個有計劃、有智慧、有策略、有能力、有聰明的人。所以佇聖殿的內底的迷糊，上少有四項五項，今仔日牧師共咱做分享。兄弟，你會當問你家己，佇過去的教會生活中間，你得著啥物？今仔日的聖經中間，彼得後書，伊佇這个所在講，上帝的聖神佮伊的權能，佇第三節，伊講上帝的權能已經將一切關係的關有佇活命敬虔的事，將生命佮敬虔的事講予咱聽。上帝的話將生命佮敬虔、生命佮信仰的事講予咱了解。所聽的姊妹，願咱佇今仔日咱共上帝禱告，主啊，求你足清楚、足清楚，將你的話講予我聽，予我會明白。閣落去佇第五節，彼得按呢講，第四節，伊講上帝欲將寶貝閣極大的應允，寶貝閣極大的應允來賞賜予咱。這句話是啥物意思？伊講上帝本身就是這个寶貝閣極大的應允，耶穌就是這个寶貝閣極大的應允。因為上帝欲將伊的本性囥佇咱的生命中，予咱有份佇上帝的性情，有份佇上帝的性情。所以，兄弟姊妹，聖殿的廟宇就是予人進入伊的聖殿了後，伊的性情改變，伊的意念改變，伊的情緒改變，伊的想法改變，伊的品格改變，就棄絕了、棄殺了囡仔的事。所以，兄弟姊妹，聖殿的廟宇就是予咱的生命開始長大，有上帝伊的本性，有上帝伊的榮耀，有上帝伊的權能佇咱的中間。兄弟，你願意為著這種的祝福，敬虔共上帝講：主啊，我佇遮，請你教示我，予我成做一个成熟的基督徒。大衛知影上帝的寶貝，大衛嘛知影一切榮耀攏對上帝所賞賜。若毋是上帝，以色列人的國王又閣算做啥物？所以大衛清清知影講，上帝聖殿寶貝知影，所以講我欲為著耶和華來起一間禮拜堂。但是伊的手捌刣人，所以上帝無歡喜彼雙有罪的手起無罪的聖殿。恁會記彼个故事無？所以上帝共伊講：你袂通為我起禮拜堂，但是你的心意我接受，就予你的囝所羅門替你起彼間禮拜堂。兄弟姊妹，大衛思思念念講：我欲一生永遠徛起佇耶和華的厝。兄弟姊妹，德堂教會是你的教會嗎？你有佇這个所在有一个回家的感覺嗎？無論你去到啥物所在，只要你揣教會，彼个所在就是教會厝。當然，德堂教會是你的母會，嘛是咱中間有的人咧揣求一个造就的教會。但是，上帝聖神對今仔日開始到永遠，就佮咱相佮佇底，予咱永遠徛起佇耶和華的厝。上帝祝福咱在座所聽兄弟姊妹，聖殿的美福，容許我用這張相片來問咱大家：兄弟，你敢擔著上帝恩典的滋味啊？你敢擔著上帝恩典的滋味？昨暗的查經班的主題，拄拄就是耶穌講天國的宴席。上帝為著世間人備辦一个天國的宴席，伊差遣伊的奴僕去招人，邀請人來參加彼个宴席。一个人共伊講：我買一个田，我無閒；我買五對牛，我無閒；我拄拄娶某，我無閒。這个主人生氣講：這个人無福氣，毋免插伊。你去外面邀請彼个無身份的人，啥物種人，攏共伊邀請。所以，兄弟姊妹，咱的教會除了禮拜日，也有祈禱會。咱在座敢有兄弟，恁從來毋捌參加過德堂教會的祈禱會。所以，兄弟姊妹，咱的拜三有祈禱會。你佇2023年，你感覺？你感覺從來沒有參加這個禱告會？牧師無欲共恁責備，因為咱毋是咧湊人數。但是兄弟姊妹，咱的教會除了禮拜日，除了祈禱會，也有查經班。我坦白共恁分享，我到65歲這个階段，我準備講道片佮準備查經班的時間，遠遠超過我佇過去來到德堂教會所有的時間。我真向望，當我欲離開恁進前，盡我有可能的能力，將上帝的話閣一擺，共伊匯整來佮恁分享。牧師從來無在乎祈禱會有偌濟人，也無在乎彼个查經班有偌濟人。我知影咱中間有人無方便暗時開車，我知影咱中間有人無方便用電腦、手機上網。我嘛真向望講，如果會當，我閣佇白天閣開查經班，只要人有願意欲查經的，恁共牧師講，牧師我啥物時陣時間有方便，你敢會當帶我讀聖經？甚至你毋免來，牧師會當單獨佮你佇 LINE 頂懸，閣一擺做伙讀聖經。所聽的姊妹，重要是咱敢已經擔著聖殿的滋味。啥物叫做上帝恩典的滋味？予上帝的話囥佇咱的舌尖。今仔日我寫予咱的這个祈禱詞中間就有這句話：主啊，求你將你的恩典囥佇我的喙舌，予我足清楚擔著，這是鹹甜苦澀到底是啥物種的滋味？求就予咱，兄弟姊妹，咱莫做一个不明不白的基督徒。願天父上帝幫助咱，予咱佇伊的面前，咱真正擔著這个恩典的滋味。今仔日我欲邀請咱做兩个祈禱，咱共上帝開喙。主啊，我目睭瞌瞌，我伸開我的喙，伸出我的舌。主啊，你將彼个聖餐的餅就親自囥佇我的喙唇的內底。主啊，你將這个聖餐的杯親自倒佇我的喙唇的內底。願上帝養賜咱，予咱真正是擔著上帝恩典的滋味。彼是啥物種的滋味？請聽今仔日的聖經按呢講：你所揀選予伊親近你，踮佇你的聖殿院內的人，這個人有福氣。詩篇是一篇咧講起幸福的一篇的詩，伊比羅素所寫彼本《論幸福》彼本冊閣較寶貝。詩篇150篇的中間有足濟篇，攏講起人親像樹栽種佇溪水邊，照時結果子，因為溪水活命的江河欲養飼伊。上帝佇對德的面前，共咱擺設宴席，這予人有福氣。兄弟姊妹，咱若愛幸福，咱就愛揣著人。咱若欲得著幸福，咱愛揣著人。咱的上帝就是幸福的源頭。所以大衛閣落去講，這个人，這號人，欲因為你的厝，欲因為你的聖殿的祝福，來心滿意足。這个福氣，牧師欲共恁解說伊的原文按怎讀，伊叫做阿薩、阿夏、阿瑞、阿什瑞。這个字新約共伊定義叫做八福的彼个 Makarios 這兩个字。牧師這擺欲漸漸減少共恁講原文按怎讀，但是牧師讀這个原文予恁聽的意思，就是向望恁會記得上帝所講的幸福。是舊約嘛應允，新約嘛應允，是早應允，今仔日嘛應允，佮將來嘛應允。我真愛這个白話字的翻譯，伊講啥物？心滿意足。兄弟姊妹，有啥物種的形容詞比心滿意足，閣較會當完全來形容幸福的人生？大衛佇伊的詩篇中間16篇，伊講我的心歡喜，我的神快樂。我的肉體欲安然徛去。大衛是一个真了解人的思想、感情、情緒，佮伊所有的體會的人，伊才有法度用遮爾深刻的語言文字來描寫講，上帝祝福是人的心歡喜、神快樂、肉體安然徛去。伊才有法度按呢翻譯講，這種的幸福是一个會當予人心滿意足的祝福。所以，親愛的姊妹，願你聽有上帝佇今仔日，伊親自對我、對恁所講，我欲將這个心滿意足，就是福杯滿溢的人生來賞賜予恁。願咱佇上帝的面前，咱共上帝講：主，請你賞賜我。主啊，請你賞賜我。雖然我無啥物種的資格，但是因為疼，我無啥物種的資格。是因為你是我的天父，你願意白白將這種的恩賜賞賜予我。願咱佇今仔日個禮拜，咱共上帝感謝講：主，我知影，你為著我所準備的，是超出所求所想。上帝為著疼伊的人所準備的，是超出所求所想，超出咱的資格，超出咱的能力，超過咱該得應得的。所讓予我的地實在佇真媠的所在，毋是咱應該得著的，是上帝白白所賞賜予咱。願咱佇伊的面前，咱共主禱講：主啊，求你幫贊我，予我佮你同齊倒。佇每一个時刻，佇你的身邊的時，上帝你備辦我屬靈的宴席。昨昏查經班用這句話來開始。因為耶穌佇一擺講道的中間，有予人責備講：你是按怎佮遐个罪人做伙食飯？是按怎佮遐个抽凶的人做伙食飯？耶穌才會講這个坐桌的譬喻來予這个人聽。所以有一个人佇伊的身邊，聖經無描寫無講這个人是啥物人，伊的名是啥物，但是這个人伊講出一句真有智慧、聖神感動的話。伊講有一日，若會當佇天堂佮上帝做伙食飯，這是有福氣的人。是耶穌共伊講，你是有智慧的，你所講的若毋是聖神的幫贊，無人會通知影這項奧妙，上帝奧妙。佇彼个所在所講的幸福，就是詩篇講的阿沙，伊佇新約希臘文叫做 Makarios。願咱佇主的面前，每一个兄弟姊妹，今仔日咱欲離開教會進前，你攏橫手佇你的心內，你共上帝感謝講，對今仔日主，我欲帶著心滿意足的幸福。主求你將這个心滿意足、心滿意足這種的滿足的喜樂，賞賜予我的囡仔。我知影我的囡仔嘛足辛苦、足認真咧追求𪜶的人生，但主求你幫贊，因為有時人歹教，我歹教我的囡仔，我嘛毋知欲按怎幫贊我的囡仔。但主啊，你所予我的心滿意足，你嘛予我的囡仔。主你幫贊我，祝福我的囡仔。願天父上帝將這个聖殿的福氣，敢知是你的阿公的福氣，敢知是你的爸爸的福氣，今仔日嘛是你的福氣，將來嘛是你的囡仔的福氣。阿們嘛。願咱共主講，主，予阮的家族，若來若深來認捌你，是一个寶貝閣極大。今仔日的彼得後書第一章第四節、第三節，伊講是一个寶貝閣極大的祝福。彼得所講的這種祝福，到底是咧講啥物？大衛所講的聖殿的美福，到底是咧講啥物？兄弟姊妹，趁早認捌上帝的話，咱就趁早享受正確的方式來佮上帝交陪，做伊的囝兒。因為聖神欲幫助咱，伊講上帝的神靈、上帝的神的權能、上帝神的力量，伊欲將所有有關的、有關係啥物活命佮敬虔，意思就是屬世的生活佮屬靈的生活。敬虔就是人的靈命，人的活命就是肉體的食穿用。上帝欲將這个世間的食穿用，佮屬天的屬靈的知識，上帝奧妙，攏講予咱聽，予咱明白。咱若有上帝，咱就擁有一切。咱若有上帝，上帝就為著咱備辦咱人生所有一切，伊所供應咱。願天父上帝佮咱相佮佇底。所以彼得佇伊的批信的內底，伊按呢講：上帝已經將寶貝閣極大的應允賞賜予咱。這个應允是啥物？彼得講，這个應允就是耶穌基督。耶穌基督，上帝獨生子基督對天降臨，這个降臨的上帝的囝，伊欲將上帝的拯救、上帝的聖情、上帝伊聖神逐種的恩賜，囥佇咱的生命的內底，欲予咱脫離悲哀，脫離罪惡的捆綁，脫離濟濟慾望的敗壞，予咱離開失望，予咱離開焦慮，予咱離開自哀自憐，予咱離開被傷害的痛。求天父上帝幫助咱佇今仔日的禮拜，咱對上帝領受。保羅講，這種的福氣是對天頂上帝所賞賜。彼得講，願呵樂榮光歸佇咱的天父上帝，因為伊佇耶穌基督的內底有賞賜咱逐種屬靈的福氣，逐種屬靈的好氣。兄弟姊妹，你若想袂到，無要緊，你只要會記得，我一生的福氣是上帝對天頂來準備。戇戇仔信，專心信，敬虔相信，相信這个上帝是你一生的倚靠。聖殿的美福的意思就是，我無能為力。我若去禮拜堂，我若去聖殿，我來揣求這个上帝，伊就為著我成就我一切的需要。這个上帝欲將一種新的活命，活跳跳的活命，Makarios、Asher 以及 Shalom，攏是咧講起一種完全的生命。願咱佇今仔日的禮拜中間，咱共主講，我欲重新佮你建立新的關係。兄弟姊妹，咱佮上帝的關係若健康，咱才會健康；咱佮上帝的關係若健康，咱才會當真正心滿意足。所以大衛講，義人欲親像樹栽種佇溪水邊。啟示錄，約翰聽著聖神佮天使的感動佮啟示，伊寫佇啟示錄21章，伊講將來佇天頂的聖城，佇天堂的所在，上帝的天頂的耶路撒冷，彼個耶路撒冷欲有一條江河，對上帝的施恩寶座流出一條江河，彼條河所流過的雙爿，欲有活命樹栽種佇彼個溪水邊。上帝活命的江河，欲有你佮我，咱佇上帝的江河邊，將咱的生命種佇樹仔邊。幾禮拜前牧師講熱天徙樹仔是上上戇的代誌。牧師講彼個譬喻講了無啥好勢，有當時咱的青年感覺足難過。伊講牧師啊，阮辛辛苦苦共你做伙徙栽彼叢樹仔，啊若死，阮毋就足戇的，啊人若死，彼囡仔逐工攏去看外面彼兩叢孤焦去彼兩叢樹。但牧師真巧，閣共𪜶安慰講，毋免煩惱，伊已經對下跤布新葉出來。彼個囡仔感覺真安慰。所以兄弟姊妹，咱的生命過去若捌孤焦，願上帝予咱的生命補新的芽。恁若禮拜了想欲看，恁家己目睭緊緊去看彼兩叢樹，上帝予孤焦的生命有新的活命佇內底。這是一個願望，也是一個祝福。啟示錄22章講，佇上帝的聖城內面，欲有一條生命的活水江河，佇這个生命的江河雙爿邊，欲有生命的樹。咱共主講，主啊，求你留一个土地，留一个生命的地予我，將我的生命栽種佇你生命的江河，將我的生命來種佇你活水泉的江河。主啊，求你幫助我，予我的生命佇你的內底會當成長、哦發旺，會當真正結果子。這是幸福的人佇上帝伊的恩典的中間。第二，我欲兄弟姊妹分享，咱愛用敬虔的心來做禮拜。兄弟姊妹，愛共禮拜當做一項真神聖的代誌，好無？無論你是上班的時間受阻擋不得已，需要佇線上參加禮拜，我共咱報告，咱中間有一个人，咱真無熟悉的人，叫做莊仁巨。伊真愛倒來德堂共咱做咧做禮拜，但是伊有真濟困難，伊佇桃園的所在，這个年輕的兄弟，逐禮拜攏咧參加咱的線上的禮拜。所聽的姊妹，愛認真親近上帝，毋是干焦認真做禮拜。咱共親近上帝當做一項真神聖的代誌，因為咱若親近上帝，咱的靈命一定會進步，你相信嗎？你若親近上帝，你就無容易孤單，你就無容易著驚。人容易著驚是因為無膽，人因容易著驚是因為心內無穩固。但是當咱親近上帝的時，上帝共咱保護，伊講我的囝，壓傷的蘆葦我不折斷，將殘的燈火我不吹熄。恁會記得這句話嗎？兄弟姊妹，上帝話句句是寶貝，親近上帝的人有福氣。我嘛欲鼓勵兄弟姊妹，敢會當予牧師共恁邀請佮拜託，以後入來禮拜堂莫開講，好無？入來禮拜堂除了欲交談，欲講真要緊的教會事奉的代誌、提醒的代誌，盡量咱就莫佇教會內底聊天，因為有當時愈來愈濟人時陣，咱的聊天的聲會愈來愈大聲。我欲共咱回實的，頂禮拜守聖餐的時陣，牧師咧捧杯的時陣，忽然有彼个電話鈴聲響，彼是牧師的手機仔。吼，我嘛會佮恁相仝，有當時會袂記得關手機仔。吼，後來我才發現，因為我毋歹勢，閣對遐閣驚倒翻頭，但是彼種的電話是一接就掛的電話，足冤枉佇咱禮拜中，因為咱教會會友從來毋捌禮拜中共牧師敲電話。吼，牧師共恁分享講，咱攏難免會有這種的無小心。予牧師共咱提醒講，予咱的教會做禮拜的時陣，咱是一个敬畏上帝、分別做聖的時間。我知影你們已經很認真，也很好。哦，比如講，咱去北門書做禮拜時，後壁有人咧講話，我越頭幾仔擺，後來我有一寡放心，就是，毋是咱，吼。啊，我嘛袂使講，彼是北門市教會兄弟姊妹，𪜶徛佇後壁咧講話。但是我無意思講著一間教會好佮歹，兄弟姊妹，咱來到教會聖殿，這是聖潔之地，咱用敬虔的心。如果猶未開始禮拜，咱嘛會當安靜讀聖經，咱嘛會當安靜默想來祈禱。咱佇禮拜的中間，什麼叫做聖殿的美福？咱真濟禮拜堂的中間，你會當回想講，牧師佇今仔日捌共恁講著四項。第一，來到神施恩寶座前，祈求依靠，這是第一項。我進入上帝欲領受上帝聖殿的美福，第一就是渴慕佮祈求，我進入上帝施恩寶座。第二，主啊，今日今仔日來做禮拜，佇禮拜堂的聖殿中間，予我一句寶貝的話，是關係著活命佮敬虔的話。主你的話欲改變我的思想，主你的話欲提醒我，啥物所在做了無完全、無夠額的所在，主啊，你幫助我。第三，主啊，佇今仔日的禮拜中間，你閣一擺用你的聖神來充滿我。主你的聖神若踮佇我的內面，我就心滿意足。你的聖神若踮佇我的內面，我就心滿意足。願天父上帝填滿咱生命的杯。第三、第四，當咱欲離開聖殿的時陣，咱共聖神禱講：親愛的聖神，求你充滿我。對拜一到拜六，我離開禮拜堂了後，我進入這个世間，倒去到我的厝，佇逐所在。主你的聖神佮你天頂屬靈逐種屬靈的恩賜。今仔日牧師所帶阮讀的這個，佇天頂所賞賜逐種屬靈的恩賜，帶佇我的生命的中間。願天父上帝幫助咱。啥物是上帝所歡喜的禮拜？就是一个用敬虔的態度，佇上帝的面前做禮拜。上帝是神，敬拜伊的人，著用心靈、用心神、用誠實來敬拜伊。啥物叫做用心神佮誠實？就是用渴慕的心，用敬畏上帝的心，用聖潔的心。所以，兄弟姊妹，上帝祝福咱的教會，也祝福恁，也咱做伙為著德堂教會祈禱講，主啊，予每一个來到這間教會的人，𪜶會當親像今仔日牧師所見證、所分享，這个來教會無幾擺的一个兄弟，伊佇這个所在拄著上帝。兄弟姊妹，願這間教會有上帝佮咱相佮佇底，咱同心來祈禱。無所不在、無所不能的上帝，阮求求你的名，你早佇地，今仔佇地，將來也永遠佇地。佇今仔這个禮拜，阮聽著你的奴僕大衛的分享，予阮對心中有一種的渴慕。主啊，求你填滿我生命的杯，予這个福杯滿溢，予我擔著聖殿的滋味。予我領受逐種對天靈來的恩賜，主求你祝福阮的兄弟姊妹，予𪜶成做有福氣的家族，予𪜶成做一个因為敬畏上帝，伊的靈命得著上帝你的本性聖神的充滿。主啊，幫助阮每一个人，攏佇你的祝福的中間，來成做心滿意足的人。阮同心祈禱，我靠耶穌基督的聖尊名求，阿門。